보랏빛 요정처럼 피어난 이 꽃, 이름은 매발톱꽃이에요. 매의 발톱처럼 생긴 독특한 꽃 모양 때문에 이런 이름이 붙었죠. 5월부터 6월까지 숲길이나 방그늘진 정원에서 자주 피어나고요. 우리나라 자생 야생화로도 사랑받고 있어요. 꽃말은 우아함, 승리, 그리고 결심, 작지만 강인한 생명력을 상징한답니다. 차분한 보랏빛이 마음을 어루만지는 5월의 힐링 플라워 매발톱꽃 랜선 꽃 구경. 구독과 좋아요로 함께 하세요.